అందరూ ఎలా ఉన్నారు దిస్ ఇస్ సుజినా వెల్కమ్ బ్యాక్ టు మై ఛానల్ మీరు కనుక నా ఛానల్ ని ఫస్ట్ టైం చూస్తున్నట్లయితే ఇంకా మన ఛానల్ లో చాలా వీడియోస్ ఉన్నాయి సో వెళ్లి తప్పకుండా చెక్ అవుట్ చేయండి ఒకవేళ నచ్చితే లైక్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి सो नाकु रोजेस अंटे चाल इष्टमु अंटे फ्लवर्स लो रोज ना फेवरेट सो नेनु लाइक वन्स इन ए वाइल लाइक मंथली ओक टू टाइम्स अला रोज बोकेस तेस्तानन्नमाट लाइक डेकोरेटिव पर्पस की लाइक इट्ला हाल लो पेट्टुकोवडानिकी अला तेस्तानन्नमाट सो नेनु एप्पुडु तेच्चिनप्पुडु अवी लाइक थ्री डेस वरके उंटायि कदा लाइक मंचिगा अंड देन आफ्टर दट मेल्लिगा वाडुकोवडम स्टार्ट अवुतायि सो अब मनम वाटिनि अला वेस्ट गा पड़ेयकुंडा रोज वाटर एला प्रिपेर चेसुकोवालो नेनु ई वीडियोलो मीकु चूपिंचबोतुन्नानु सो इंका रोज वाटर लाइक फेस की गानी हेल्थ की गानी चाला बेनिफिट्स उन्नायि सो अवन्नी नेनु ई वीडियोलो एक्सप्लेन चेस्तानु सो तप्पकुंडा लास्ट वरकु चूडंडि अंड लेट्स गेट इंटू द वीडियो सो ई रोजेस नेनु ओक 3-4 डेस अयिंदन्नमाट तीसुकोच्चि अंड वीटिनि चूसारा इला वाडिपोडम स्टार्ट अयिपोयायि सो इप्पुडु नेनु वीटिवि ई पेटल्स अन्नि बाउल वेस्तुन्नानु सो वन स्पॉट पेटल्स अन्नी तीसेसुकोनी वनिला कट चेसुकोवालन्नमाट अंड वीटिलो एमैना मनकी अक्कडक्कड कोद्दिगा नलनलगा अयिपोयिनेवि लेदंटे एक्कुव वाडिपोयिनेवि उंटायि कदा अवि कूडा तीसेसुकुंटे बेटर అండ్ దీని ఇప్పుడు నేను మంచిగా వాష్ చేసుకుంటాను సో ఇప్పుడు ఈ రోజ్ పెటల్స్ మంచిగా వాష్ చేసుకున్నాం కదా నెక్స్ట్ నేను దీని ఇప్పుడు బాయిల్ చేస్తాను అన్నమాట దాని కోసం ఈ గిన్నెలో కొన్ని వాటర్ తీసుకున్నాను సో వాటర్ క్వాంటిటీ ఎప్పుడైనా తక్కువే తీసుకోవాలి సో పెటల్స్ ఏంటనే మరి ఎక్కువ మునిగకుండా చూసుకోవాలన్నమాట సో ఇన్ని రోజ్ పెటల్స్ కి నేను ఇన్ని వాటర్ తీసుకున్నాను సో ఇప్పుడు ఇది మీడియం ఫ్లేమ్ లో పెట్టాను అండ్ ఇప్పుడు మనం రోజ్ పెటల్స్ బాయిల్ చేసుకుందాము सो रेस पेटल्स इला वन बाउल वेसाक इला पैकी तेलान अंतर अब इला बॉल स्पून तो इला लू उ अंड कमिंग टू दी लाइक रोज वाटर बेनिफिट्स फॉर स्किन आई नो चाला मंदी लाइक फेशियल्स की गानी लाइक एदन्ना मन फेस मास्क प्रिपेर चेसुकुन्नप्पुडु और फेशियल अप्लाई चेसाक लाइक रोज वाटर चाला यूज अवुतदी स्किन की एंदुकंटे दींट्लो विटामिन सी उंटुंदी अंड इदी चाला स्किन नी चाला मॉइश्चर चेस्तदन्नमाट सो अंड बयट दोरिके रोज वाटर्स एंटंटे दांट्लो एंटंटे आयिल आयिल अंड वाटर कलिपि चेस्तारु अंड मनकि इंत फ्रेश गा अयिते उंडदु सो इंट्लोने इला प्रिपेर चेसुकोवडं चाला मंचिदि अंड मनं मंचिन आयिल लांटि फ्लवर्स उन्नप्पुडु इंका वाटिनि अला पडेयकुंडा इला रोज वाटर इंट्लोने प्रिपेर चेसुकोनि फेस कि पेट्टुकुंटे इंका चाला बागुंटुंदि अंड नैट टाइम वन्स मीरु फेस वाश चेसुकोनि पडुकुने मुंदु कूडा दीनि जस्ट इट्ला स्प्रिंकल चेसुकोनि वन्स रब चेसुकुंटे कूडा फेस चाला नीट गा अंड लाइक ग्लो इस्तुंदन्नमाट इदि बॉयल अयितुंटे स्मेल अयिते असलु भले उंदि सो चूसारा पेटल्स अन्नी बॉयल अयिपोयायि सो इला इला अयिपोवालन्नमाट पेटल्स इला बॉयल अयिपोयि वाटि नुंचि मोत्तं इला कलर मारिपोवालि अंड वाटर कलर चूसि चूडंडि असलु सूपर उंदि असलु कलर कूडा चाला ब्राइट रेड उंदि सो अंत लाइक अन्नी बागाने अयिपोयायि इप्पुडु नेक्स्ट मनमु दीन्नि फिल्टर चेसुकुंदामु सो इप्पुडु दिंचेसुकुन्नां कदा इप्पुडु चाला वेडिगा उंदि ओक 30 मिनिट्स अन्ना आगंडि सो दट कोद्दिगा चल्लगयाक अप्पुडु फिल्टर चेसुकोवच्चु सो इपड़ी वाटर अंत चल्लगा अयिपोयिनायि सो मनं दीनि फिल्टर चेसुकुंदामु चूसार कदा कलर असल एंत ब्राइट रेड का रेड का पिंक सम डिफरेंट कलर बट चाला बागुंदी सो मनम फ्रेश रोज वाटर प्रिपेर चेसुकुन्नामु
ఇది మనము అండ్ చాలా మంది స్వీట్స్ లో కూడా వాడతారు కదా రోజ్ వాటర్ అండ్ అలా కూడా యూస్ చేయొచ్చు బట్ నేను మాత్రం ఇది నా లైక్ నార్మల్ గా ఫేషియల్ కే యూస్ చేద్దాం అనుకుంటున్నాను అండ్ నా దగ్గర ఇది ఉందన్నమాట సో స్ప్రే వేరే స్ప్రే బాటిల్స్ ఉంటాయి మనకి పర్ఫ్యూమ్ స్ప్రే బాటిల్స్ బట్ నా దగ్గర ఇది ఉంది ఇది నేను యాక్చువల్ గా నా ప్లాంట్స్ కోసం తెచ్చాను బట్ నా దగ్గర ఇప్పుడు సకులెంట్ ఉండే ఇంతకు ముందు అది చచ్చిపోయింది సో అప్పటి నుంచి ఇది నేనేం వాడట్లేదు సో దీనికి ఇది ఇప్పుడు వాడదాం అనుకుంటున్నాను సో ఇప్పుడు దీంట్లో ఫిల్ చేసుకొని ఫ్రిడ్జ్ లో స్టోర్ చేసుకోవచ్చు అండ్ రోజ్ వాటర్ ఏంటంటే ఎస్పెషల్లీ యాక్నీ ఉన్న వాళ్ళకి ఫేస్ మీద అండ్ డ్రై స్కిన్ ఉన్న వాళ్ళకి చాలా మంచిది మంచిగా మాయిశ్చరైజ్ చేస్తుంది మీరు డైలీ మార్నింగ్ ఆర్ నైట్ ఫేస్ వాష్ చేసుకున్నప్పుడు ఆర్ ఆఫ్టర్ బాత్ లైక్ ఇవి జస్ట్ మనము ఫేస్ మీద స్ప్రే చేసుకొని ఒక 10 మినిట్స్ తర్వాత మంచిగా రబ్ చేసుకుంటే ఫేస్ మీద ఏమైనా యాక్నీ ఉన్నా లేకపోతే మాయిశ్చరైజ్ బాగా చేస్తుంది అండ్ డ్రై స్పాట్స్ ఏమైనా ఉన్నా కూడా రెడ్యూస్ చేస్తుంది సో ఇప్పుడు నేను ఇది ఇందులో ఫిల్ చేస్తున్నాను ఈ స్ప్రే బాటిల్లో సో ఈ బాటిల్లో మంచిగా ఫిల్ చేసేసుకున్నాను అండ్ ఇది మనము లైక్ మార్నింగ్ కానీ నైట్ కానీ నేను ఇంకా ఫేస్ వాష్ చేసుకున్నప్పుడు మంచిగా స్ప్రింకిల్ చేసుకుంటాను అనమాట సో చూసారు కదా రోజ్ వాటర్ ఇలా ఈజీగా ఇంట్లో ఎలా ప్రిపేర్ చేసుకోవచ్చు అండ్ వితౌట్ ఎనీ ప్రిజర్వేటివ్స్ అదే బయట తీసుకుంటే వాళ్ళు ఏం యాడ్ చేస్తారో మనకు తెలియదు అండ్ అది ప్యూర్ రోజ్ వాటర్ కాదో కూడా మనకంత తెలియదు కదా సో అలా బయట కొనుక్కోకుండా మీరు కూడా ఇంట్లోనే ఇలా ప్రిపేర్ చేసుకోండి అండ్ రోజెస్ మీరు చూసి ఇంటి పక్కన కానీ మీ ఇంట్లో కానీ ఎప్పుడు పూలు వస్తూనే ఉంటాయి కదా ఒక 3-4 రోజెస్ అయినా చాలు చాలా ఎక్కువ క్వాంటిటీ వస్తుంది అండ్ ఇదేంటంటే మనము ఫ్రిడ్జ్లో ఒక 2 వీక్స్ వరకు అయితే ఉంటుందండి ఇంకా మంచిగా అంటే బయట అయితే తొందరగా పాడైపోతుంది సో ఫ్రిడ్జ్లో తప్పకుండా స్టోర్ చేసుకోవచ్చు సో ఒక 2 వీక్స్ వరకు అయితే మనం మంచిగా వాడుకోవచ్చు అండ్ మీకు కనుక ఈ వీడియో నచ్చితే తప్పకుండా లైక్ చేయండి షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు అండ్ సబ్స్క్రైబ్ చేసుకున్నప్పుడు పక్కన నోటిఫికేషన్ బెల్ క్లిక్ చేస్తే నేను ఏ వీడియో పెట్టినా మీకు వెంటనే నోటిఫికేషన్ వచ్చేస్తుంది థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.